ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މިއަދު ރައްޔިތުން މަޖިލިހުން މި ފާސްކުރި ގާނޫނު އަސާސީއަށް ގެނައި އިސްލާހުތަކަކީ ރައްޔިތުންނަށް، ދިވެހި ގައުމަށް ވަރަށް މުހިއްމު އިސްލާހުތަކެކޭ. ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ހިމާޔަތް ކުރުމުގަ އަދި ރާއްޖޭގެ ހަމަޖެހުން ގާއިމް ކުރުމުގަ ވަރަށް މުހިއްމު އިސްލާހުތަކެއް ގާނޫނު އަސާސީއަށް ގެނެވިގެން މިދިޔައީ. އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި ރާއްޖޭގެ ސަރަހައްދު ކަނޑައަޅާފަ އޮންނަ ސަރަހައްދަށް ބަދަލެއް ގެނައުމުގަ މީގެ ކުރީގަ އޮންނާނީ ރައްޔިތުން މަޖިލީހުގެ ތިންބައިކުޅަ ދެބައިގެ ވޯޓު ނަގަން. އެ އިތުރަށް ވަރުގަދަކޮށް، ހަތަރުބައިކުޅަ ތިންބައިން ފާސްކުރަން ޖެހޭނެ ކަމަށް ކަނޑައަޅާފަ. އަދި އޭގެ އިތުރަށް ސަރަހައްދަކީ ކޮބައިކަން ވެސް ކުރީގަ އޮންނަނީ ރާއްޖޭގެ ބޭރު ކަނޑާ ހަމަޔަށް. އެކަމަކު މިއަދު ގާނޫނު އަސާސީއަށް މި ގެނައި ބަދަލަކީ ބޭރު ކަނޑުން ބޭރަށް ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދު އީއީޒެޑުގެ ބޭރާ ހަމަޔަށް، އީއީޒެޑުގެ ބައުންޑްރީ، އީއީޒެޑު ވެސް ހިމެނޭ ގޮތަށް ރާއްޖޭގެ ސަރަހައްދު މި ކަނޑައެޅީ. އަދި ވަރަށް މުހިއްމު އިސްލާހެއް، އެއަށްވެސް ބަދަލު ގެނެވޭނީ މަޖިލީހުގެ ހަތަރުބައިކުޅަ ތިންބައިގެ ވޯޓުން ކަމަށް. ދެން އޭގެ އިތުރަށް އެއަށް ބަދަލެއް ގެންނަންޏާވެސް މަޖިލީހުން ފާސްކުރުމަށް ފަހު ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ދާންޖެހޭނެ ކަމަށް. އެހެންވީމަ މި ވަރަށް މުހިއްމު ބަދަލެއް ރައްޔިތުންގެ ހައްގުގަ ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތު ހިމާޔަތް ކުރުމުގަ މިއަދު މި ގެނައި އިސްލާހަކީ. އަދި ހަމަ އޭގެ އިތުރަށް ރާއްޖޭގަ މީގެ ކުރިން އޮންނާނީ ބޭރުގެ އަސްކަރީ މަރުކަޒެއް ހަދަންޏާ އެކަނި މަޖިލީހުގެ މި ބަހެއް ހޯދަން ފާސްކުރަން. އެހެން ނަމަވެސް ބަދަލު ގެނައީ އޭގެ އިތުރަށް ރާއްޖޭގެ އެއްވެސް ބޭރު ގައުމެއްގެ ސިފައިން ހަރަކާތްތެރިވަންޏާ، ސިފައިން މި ގައުމުގެ އެއްވެސް ވަރަކަށް ހަރަކާތްތެރިވަންޏާ، އެއީ ވެސް މަޖިލީހުގެ ބަހެއް، މަޖިލީހުން ފާސްކޮށްގެން ނޫނީ ނުކުރެވޭނެ ކަމެއް ގޮތުގަ. އެހެންވީމަ މީ ހަގީގަތުގަ ރައްޔިތުންނަށްޓަކާ ވަރަށް މުހިއްމު ނިމުމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. އަދި ހަމަ އޭގެ އިތުރަށް ވަރަށް މުހިއްމު ކަމެއް، މީގެ ކުރީގަ ރިފަރެންޑަމް ނަގަން ނޫނީ ރައްޔިތުންގެ ވޯޓު ނަގަން ޖެހޭނެ ކަމަށް ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފަ އޮންނަ މާއްދާއަކީ ރައްޔިތުން މަޖިލީހުން ބަދަލުކުރެވޭ މާއްދާއެއް. އެހެންނަމަވެސް ގާނޫނު އަސާސީއަށް މި ގެނައި އިތުރު ކަށަވަރުކަމެއް އެ މާއްދާ ބަދަލުކުރަން ވެސް ޖެހޭނީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓެއް ނަގައި ފާސް ވެއްޖެޔާއޭ އެ މާއްދާއަށް ވެސް ބަދަލެއް ގެނެވޭނެ. އެ މާނަޔަކީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކުން ނިންމަން ހުރި ކަންކަމަކީ ކޮބައިކަން ވެސް ބަދަލު ކުރެވޭނީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކުން ކަމަށް. އެހެންވީމަ އެއީ ވެސް މި ވަރަށް މުހިއްމު ނިމުމެއް. ހަމަ އެއާ އެކީގަ ގައުމުގެ ހަމަޖެހުން ގާއިމް ކުރުމަށްޓަކާ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން އެއް ޕާޓީން އަނެއް ޕާޓީއަށް ބަދަލުވުން ނޫނީ ޕާޓީން ވަކިވުން، ނޫނީ ޤާނޫނުގަ ވާ ގޮތުގެ މަތިން ޕާޓީން ވަކިކުރުން، މިފަދަ އެއްވެސް ހާލަތެއްގަ މި ޕާޓީ މަޖިލީހުގެ މެމްބަރުކަން ގެއްލުން، އެ މާއްދާ އެންޓި ޑިފެކްޝަން ގާނޫނު އަސާސީގަ ހިމެނުން. މީ ހަގީގަތުގަ މި ގައުމުގެ ހަމަޖެހުން ގާއިމް ކުރުމުގެ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ރައްޔިތުންގެ އިއްޒަތްތެރި މެމްބަރުން މި ކަނޑައެޅުއްވި. އެހެން އަދި އޭގެ އިތުރަށްވެސް ވަރަށް މުހިއްމު މި އިސްލާހެއް ހިމެނިގެން ދިޔަ. އަޅުގަނޑު ދަންނަވާފަވާނެ ރާއްޖޭގެ 20 އަހަރުގެ މާސްޓަ ޕްލޭން ހެދިގެން ދާއިރުގަ އެއީ ޤާނޫނެއް އެކަމަށް ފާސްކުރެވޭނެ ކަމަކަށް ވާނެ. އަދި އެ ކަމަކީ، އެ މަސައްކަތަކީ ގާނޫނު އަސާސީން ރިކޮގްނައިޒް ކުރާ ކަމަކަށް ހަދާނެ ކަމަށް. އެހެން މިއަދު މާއްދާ އިތުރު ކުރެވިގެން ދިޔަ ކުރު، މެދު އަދި ދުރު ރާސްތާގެ ޕްލޭންތައް ހެދުން އެކަން ހިމެނިގެން ދިޔަ ގާނޫނު އަސާސީގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރު ނޫނީ މަސްއޫލިއްޔަތު ތެރޭގަ ހިމެނޭ މަސައްކަތްތަކުގެ ތެރޭގަ. އެހެންވެ މިކަންކަމަކީ ހަގީގަތުގަ ރާއްޖޭގެ ރައްޔިތުންގެ ހައްގުގަ ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ ތަރައްޤީއާ ހަމަޖެހުމަށް މިކަންކަމަށްޓަކާ ނިންމުނު ވަރަށް މުހިއްމު ނިންމުންތަކެއް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ޤައުމީ ޖޯޝެއްގަ ޤައުމަށްޓަކާ ނިންމެވި ވަރަށް މުހިއްމު ނިންމުންތަކެއް. މިކަމަށްޓަކާ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނަށް ޝުކުރު ދަންނަވާ ހާލު، ދިވެހިރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް މަރުޙަބާ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.